Roller coaster ride, hands up in the sky, take you on a ride, love to feel the high. We can start it. 네야, 뭐 화장실에 혼자 있고 싶어. 싫어. 왜 여기 있는 거야? 여기 찍고 싶냐고. 아빠 부르잖아. Komm, uns wird nicht gereicht. 안녕. 왜 여기 있어? 엄마 혼자 있고 싶다니까. 나가라고 제발. 저는 지금 땡볕에 네어 데리러 가고 있고요. 이 모자를 제가 한국에서 엄마 거를 가져왔어요. 원래 저도 작년이랑 재작년에 썼던 게 있는데 여름 모자들을 넣어도 박스가 어딘지 못 찾겠는 거예요. 상원길이 해를 바라보는 방향으로 가기 때문에 딱 이 길, 이 구간만 옆에서 이렇게 오지 그 다음에는 그늘도 없고 얼굴 앞에서 이렇게 쬐니까 제가 모자를 안 쓸 수가 없더라고요. 그래서 이번에 또 한국에서 챙겨온 다이소템이 하나 있는데요. 이거 원래 머리에 껴서 하는 건데 그렇게 하면 너무 덥고 답답하더라고요. 그래서 그냥 이렇게 마스크 끼듯이 어쩔 수 없어 살려면. 제 느낌인지는 모르겠는데 솔직히 이러고 길거리 돌아다니면 괜히 독일 사람들이 다 쳐다보는 느낌이긴 해요. 왜냐면 독일에는 이런 게 없으니까. 유럽에서는 마스크를 잘 안 써요. 예전 코로나 전에는 더 심했던 게 예를 들어서 뭐 검은 마스크라든지 이렇게 쓰고 전철 타면은 보안 요원이나 경찰한테 불시검문 받을 수 있는 그 정도거든요. 왜 얼굴을 가르냐? 뭔가 신분을 가려야 되는, 신원을 가려야 되는 목적이 있나? 약간 그렇게 생각을 하는 것 같아요. 그래서 특이사항 있지 않는 경우는 진짜 마스크를 안 쓰는 편이란 말이에요. 근데 한국에서는 정말 선 프로텍트 관련 제품이 너무 많잖아요. 그러니까 저도 탐나는 거예요. 저게 솔직히 나 정말 필요한데 독일에서 솔직히 유럽 햇살도 자외선이 만만치가 않잖아요. 그래서 저 잡티 제거 이번에 할 때도 의사 선생님한테도 저 한 방에 하고 독일 가야 된다고 저 꾸준히 치료할 수가 없어요. 아이고 이게 꾸준히 관리가 중요한 건데 더군다나 유럽 햇살에서는 재발할 가능성이 크다고 하시는 거예요. 게다가 제가 약간 좀 체질이 바뀌었던 게 2년 전부터 햇빛 알레르기가 생겼어요. 햇볕 많이 받은 날에는 몸에 두드러기가 나요. 그래서 저녁에 간지러워서 잠을 못 자는 정도인데 긁어가지고 약간 피도 나고 막 그 정도여가지고 저는 그게 맨 처음에 제가 햇빛 알레르기가 있는지를 몰랐어요. 왜냐면 원래 있던 게 아니니까. 네오 이렇게 하원 픽업 갈 때 왔다 갔다 해서 뭐 40분이 걸렸다고 쳐요. 그러면은 유모차 끄면 이 와중에 여기 손등만 또 저녁에 울긋불긋 알러지 일어나고 막 그랬어요. 그래서 여러모로 독일에 여름 나기는 힘들다. 양산도 못 쓰고 마스크도 못 쓰고. 그래서 이번에 또 독일 와서 장만한 아이들 웨건. 땡볕에 걸으려니까 네오도 막 힘들어하고 그래가지고 둘 다 앉을 수 있게 그런 걸로 하나 장만했는데 아주 잘 쓰고 있어요. 제가 끌기가 힘들지. 그래서 이 왕복이 저한테는 땡볕 운동과 같은 느낌이랄까? 그 돌들은 왜요? 응? 뭐 하려고요? 네, 타세요. 자, 앉아. 네오 앉아. 엄마 나 그때랑 한번 보여줘. 하원 완료. 어떻게 뭐? 할 수 없지만 나가줘 제발. 엄마 혼자 있게 좀 놔줘. 오늘도 네오 하원. 그래도 오늘은 자동차가 있답니다. 일주일에 한두 번 정도는 제가 자동차를 가지고 있거든요. 이럴 때는 아주 여유롭죠. 종일 오전 내내 약간 종이인형처럼 날이 너무 더우니까 쉬다가 오늘 집도 안 치우고 나왔는데 며칠 전에 제가 집을 안 치우고 이제 오전 점심 동안 이제 키안이가 가지고 놀던 장난감들 있잖아. 막 카드, 책 막 이런 게 거실에 난리 쳐져 있으면은 저번에 네오가 딱 집에 학원하고 딱 들어와서 누가 이렇게 난장판 해놨어? 이거 내 말투인가? 빨리 치우랬지? 하나 둘 이러는데 근데 너무 웃겨. 깜짝 놀래. 그래서 오늘 잔소리를 할 것 같은데 왠지. 네. 나올래요? 응. 자동차. 가자. 가자. 뭐야? 저기 안에? 우와, 이게 뭔데? 엄마한테 설명해 줄 수 있어? 돌이랑 바퀴. 돌이랑 바퀴. 그렇구나. 야, 재밌게 놀았어 오늘? 헉,
진짜? 땀 그렇게 뻘뻘 흘렸는데 재미없었어? 레오야, 유치원 어때? 많이 더워? 안 해? 근데 엄마가 갔을 때 그래도 막 엄청 뭐 찜통 더위까지는 아닌 것 같긴 하던데. 그래도 진짜 저희 지역이 아직 괜찮은 편이에요. 다른 데는 40도 올라간 지역도 굉장히 많고 뭐 프랑크푸르트라든지 프랑스도 뭐 40 몇 도, 42도 막 이런다고 하고. 근데 저희 도시는 그래도 최고 올라가야 이제 35도거든요. 그래서 이제 집에서 이렇게 좀 쉬면 괜찮아요. 근데 문제는 뭐냐면은 아이들 유치원, 학교 이런데 에어컨이 없어요. 한국은 에어컨 기본 아니에요. 저희 어렸을 때도 다 에어컨이 있었거든요. 뭐 이게? 너무 뭐 덥다고. 이게? 독일 유치원이랑 학교에 에어컨이 없어서 너무 덥다고 아이들이. 근데 에어컨 그래, 독일은 집에도 에어컨들이 뭐 많이 없는데 그러려니 이해를 해야지라고 하지만 그래도 선풍기가 없는 거는 솔직히 좀 너무한 거 아니에요? 지금 선풍기도 없어서 아이들이 너무 더워하고 교실에서 땀 냄새도 많이 난다고 하고. 그래서 40도 뭐 이상 올라가고 너무 더우면은 휴교를 해요. 뭐 오전만 나오고 점심 때 집에 애들 간다든지 막 하루 이틀 휴교를 해버리니까 이거는 진짜 부모님들이 어떻게 애를 케어를 하라는 건지 걱정이잖아요. 그렇다고 회사가 날이 덥다고 쉬냐 그런 거 아니잖아요. 회사는 출근을 하되 아이들 학교만 그렇게 쉬고 하니까 안해하다. 제가 이렇게 픽업 가잖아요. 아내는 그래도 괜찮아요. 막 햇빛이 엄청 쨍쨍 들어오는 그게 아니어가지고 그쪽도 이제 커튼 내려놓고 해서. 그래서 애들이 막 찜통에서 어떻게 놀아 막 그 정도는 아니어서 다행인 것 같아요. 아이고 그거 떼지는 말고. 뭐 다른 말도 있어. 무슨 다른 말? 영어. 영어? 응. 너 영어 할 줄 알아? 오늘 영어 배웠어. 오 그래? 알려줘. 뭔지? 뭐 배웠어? 엄마, 몬스터 트럭이랑 스프라이 자동차 있어. 이거 노래. 이거 영어 노래야. 그래? 불러줄 수 있어? 그만 차이라이. 그만 다 했어. 그거 영어였어? 오 그래. 그렇구나. 그렇구나. 아주 잘했어. 다음에 또 불러줘. 다음에는 난 불러줘. 왜? 다음에 추억 갈때 들어가면 어? 고맙습니다 하면 난 할 거야. 아, 엄마가 고맙습니다 인사해야 돼? 응. 네오 노래 불러줘서? 응. 아 알겠어. 네오 멋있는 노래 불러줘서 고맙습니다. 네. 응, 다음에 또 불러줄 거죠? 네. 와 아빠 도착. Wieder ein Buch lesen, Kia, mein kleines Super. 책 읽고 있었어요. 다녀왔습니까? 인사. 고맙습니다. 그렇지. Kian, 아, ne? Beide auf den Arm. Okay, geh weiter. Halle, du, sit. Okay. 난 신들어. 배고파지? 아무도 못 먹어봐. 카레를 계단 Nee, ich muss erstmal zu Ende essen. 애들 같이 시켰는데 배고파해. 조금 있다 올 거야. 아마 한 10분, 15분 안으로 올고 도착할 거야. 날씨가 더워서 요리하기가 너무 싫어요. 엄마가 도저히 요리하고 싶지가 않았어. 아빠도 늦게 와서. 두더지 게임이야? 아와. Nee, du musst mit deinem Ellbogen aufpassen. 두더지 머리 깨기. 공. 공. 나 쳤다. 공. 공. 쏙 들어가야지. 꽁. 엄마 싫어. 때리지 마. 때리지 마. 그럼 나 머리 아파. 알겠어. 엄마 살살 했는데 아팠구나. 미안해. Guck mal. Dam, dadam. Boah. 저거는 갈릭 난 같이 시켰어. 기가 막게. 이거는 네오랑 키아니까. 그리고 이거는 매운 카레 엄마 거.
우. 이거 아빠 거, 엄마 거. 그래. 이거는 귀여워. 기현이랑 리오 거. 어때 맛있어 키야? 맛 괜찮은데? 그래도 난 먹고 싶나? 맛있습니다. 말린 망고 하나 먹을까? 하나 사줄까? 그래. 나도 줘. 너도 나중에 줄게. 오늘은 더위를 피해서 마트로 피싱 왔답니다. 딱히 살 거는 없어요. 천천히 둘러보면서 먹고 싶은 거 있으면 한두 개씩 집고 오늘은 바질 하나 얹어서 가자. 이거 먹을 수 있어. 나중에 씻어서 먹을 수 있어. 음식에 올려가지고 가자. 그리고 지금 여기에 있는지 모르는데 여기 레베마트에 에그타르트가 있거든요. 그게 진짜 맛있어요. 전에 몇 번 사 먹었는데 어느 날 몇 번 오니까 또 없더라고요, 이 지점에. 기현이는 뭐 먹고 싶어? 배고파. 가보자. 뭐 맛있는 거 먹을 수 있나? 뭔가 느낌이 안 좋아요. 아무래도 보이지가 않아요. 그만! 없는 것 같아요. 여기 봐봐, 여기 텅텅 비고. 왜 이래? 어쩔 수 없이 그 참깨 아이스크림만 사갖고 갈까? 뭐야? 단단하지도 않아. 물렁물렁해. 조용히 해, 레오야. 여기 공공장소야. 조용히 해. 그렇게 울지 마. 결국엔 너가 탔잖아. 나갈까? 아무것도 사지 말고 나가자, 우리 그냥. 너 내려와. 나가자. 일라. 울 거야, 안 울 거야, 너? 안 울 거지? 장바구니도 없네. 레오 여기 놔두자. 야, 가다가 다 쓰러지겠다. 엄마, 나는 자동차 운전 하고 싶어, 저기. 레오는 나중에 커서 운전하자. 그럼 오늘. 아빠 여기 앉고 엄마는 어디 가는지 도와줘. 알겠어. 엄마는 옆에 앉아서 레오한테 알려줄게. 길 알려줄게. 알겠지? 이제 앉자. 오늘 불 안 쓰려고 빵을 샀어요. 공짜로 얻은 브레츠. 아이들한테 한 번씩 이렇게 브레츠를 나눠주신답니다. 집에 들어가기 싫어. 39도. 왜 이렇게 울어? 너무 더우니까. 울지 마. 알겠어. 엄마는 어른들이잖아. 엄마는 어른이니까 어린이만 우는 거야. 그러면 내가 울어. 에어컨 끄고 싶지 않다. 집안 저기 들어가고 싶지가 않아. 엄마 계속 에어컨 켜고 여기 돌아다니고 싶어. 그래도 뭐 집이 39도는 아니니까. 사람이 진이 다 빠지네요. 요즘에 자주 좀 어지럽기도 한 것 같아요. 약간 39도 날씨에 또 살아남기. 알겠어. 엄마 지금 물 바구니에 담고 있어. 문 닫아. 뜨거운 거 들어오니까 꼭 문을 닫고 있어야 돼. 발코니에다가 이제 새로 장만한 여름용 물놀이 장난감인데 저는 진짜 딱 이거를 상상을 했어요. 아이들끼리 여기서 놀고 저는 여기 의자에 앉아서 애들 보면서 뭐 커피 마시고 흐뭇하게 여유롭게 아이들을 바라보는. 근데 몇 번 이거를 해보니까 그래서 지금 거의 매일 가까이 하고 있거든요. 해보니까 애들이 왔다 갔다 들어왔다 나갔다 막 수건으로 닦고 애들도 미끄러지면 안 되니까 또 바닥으로 엄마, 응. 나 여기 쫙 보였어. 그래 알겠어. 물 뿌려도 돼. 괜찮아. 문을 열었다 닫았다. 여기 한번 봐요. 왜? 벌이 물에 들어갔네? 어떻게 만지지 만지지 엄마가 빼줄게. 어쨌든 이렇게 왔다 갔다 하고 계속 예의주시를 해야 돼가지고 그렇게까지 엄청 제가 생각한 그 물놀이 자유시간이 아니었어요. 내가 그러면 열려. 아빠 봤어? 아빠랑 인사했어? Hier rein, ihr Lieben. 왔어요. Wasserjong. 빨리 들어와. Geh mal den Tee. 오늘 저녁 알아서 먹고 싶은 대로 만들어 먹는 샌드위치. Aber da will ich eigentlich nicht aber Ein Salami? Natürlich. Man könnte meinen, dass du aus Italien kommst. So viel Antipasti und Käse. Meine Mama macht das immer so schön. Wenn ich sage, ich mache ein Stück Brot, dann gibt's Brot, Butter, Käse und Schinken. Und jetzt hier gibt es so viele gute Sachen.
Das schmeckt ja so lecker, ich habe das noch nie. 빵 오. 이렇게 하는 거? 왜 또 Hast du schon mal? 야, Aber nicht so 올리브를 뭐가 있었구나. Noch nie gegessen so. 바질리kum mit Cashewnut und Zitronen. Nur Liebekern. 사온 거. 이거 한번 먹어보자. 엄마도 이거는 처음 사봐. 향 좋네. 맛 한번 봐볼래? 괜찮아? 별로야? 이거 뭐야? 이거 아보카도. 이거 뭐야? 이거 치즈. 브라타 치즈. 한 번만 보여줘. 그래? 괜찮아. Was ist denn bei dir? Du steckst aber gut weg. 그렇지. 이거 바질이야. 향 맞아. 엄마, 나 여기 한번 먹어볼래. 이거는 발사믹 소스. Guck mal, du hast hier. 새콤하지? 먹겠습니다. Bismillah. schmeckt sehr frisch. Mit Butterkiwi. Guck mal. Ich habe auch was getroffen. 아빠, 이스마. 나. 너무 맛있다. Ich finde, die getrockneten Tomaten ist ein Kick. Hey, 뭐해? Hey, komm, spar. 엄마, 나는 이제. 알았어? 무슨 일 같은데? Und was ist los? 엄마, Du musst erst so den Mund leer kauen. Hier, was hier? 여기 한 번. 그거 소화가 안 됐어? Was hier? 목에 뭐가 걸렸었어? 지금은 어때? 지금은 괜찮아? 아니야. 물 한 번 더 마실까? 엄마, 한잔 먹을래요. 간장 아니라 발사믹 소스. 바사미 소스 한번 여기 이렇게 많이 줘. 오, 맛있다. 최고. 최고. 걔도 최고. 아니야. 안 돼. Guck mal, Kian, niemand macht mit, du machst nur Quatsch. Keiner findet's lustig. 그 바질. 한번 먹어볼까? 네. 뚜껑. 두꺼워. 뚜껑, 그렇지. Da habe ich dir Geschichte erzählt. 뭐 할 건데? 아빠하고 많이. 오늘 아침은 다 같이 출근 등원합니다. 응? 기름. 알겠어? 레오가 잘 보고 있어? 아이 괜찮아. 근데 아직 엘리베이터 안 오니까. 나는 마틴이 오늘 회사로 출근을 안 하고 지하철 타고 이제 다른 곳으로 가게 돼가지고 제가 차를 몰고 남편도 여기 데려다주고 내일 등반도 시킬 예정이랍니다. 이번 주말에 진짜 덥다고 하거든요. 이번 주말에도 한 38도 막 이렇게 올라간다고 하는데 지금 보면은 사람들이 한 명 한 명씩 이동식 에어컨을 사고 있어요. 저희는 아직까지 막 그렇게 살 생각은 없거든요. 왜냐면은 이게 더위가 짧아요. 한두 달 동안 계속 쭉 더운 게 아니라 1, 2주 더웠다가 또 좀 괜찮아졌다가 막 이래가지고 그래서 다음 주 월요일인가 화요일에 또 뭐 25도로 떨어진다는 얘기도 있어가지고 한번 지켜보면 될 것 같아요. Ich nehme den Ventilator mit, okay? Das wird für Kia nichts Heißes kochen. Aber wenn ich mit der Bahn fahre, oder generell, ich weiß nicht, ob jeder Klimaanlage. Ah, 없어. Genau, ich habe auch gesehen mit der Deutschen Bahn und dem Bus, dass sie keine Airconditioner anhaben. Oder die sagen, ja, das ist an, aber das ist unglaublich schwach. Alle Leute da drin schwitzen müssen. Komm her. Ja, wieder Kesse. 안녕하세요. 가세요. Meine Hände sind dreckig. Ja, kommt vom Stock. Dann lassen wir den mal hier. 여기 놔둬. 엄마가 그러면 올 때 가지고 올게.
ist beim Auto. 가세요, 네요. 바이바이. 바이바이. 사랑해. 사랑해. 좀만 기다려. 가가, 바이바이. 빨리 가, 빨리 가. Wiedersehen. Schönen Tag. 알겠어, 바이바이. 블라인드 내려진 거 보였어? 너무 더워요. 저쪽 큰 창문도 이제 막 열었어요. 지금 오후 4시 다 돼가거든요. 그래서 나갈 때 오늘은 그냥 원피스. 덥다. 후끈후끈하다 여기 아파트부터. 그래 가자. 남편 픽업하러 지하철역에 도착을 했답니다. 날씨가 더워서 역에서 집으로 걸어올 수가 없어. 15분 정도 거리 되거든요. 걸어서. 아 그러고 보니 나는 싸웠을 때는 애들이 외관 가지고 끌고 왔다 갔다 하긴 하는데 중간에 지금 비는 게 집에서 저랑 키안이랑 거의 아무것도 안 해요. 소파에 붙어있어. 소파 귀신 마냥. 근데 최대한 안 움직이려고 하거든요, 집에서. 저기 사람들 막 부채 막 이렇게 하는 거 보니까 지하철에서 더웠나 본데? 왔다. Hallo. 왔어요. 어때, wie war's? In der Bahn? Warm oder Air Conditioner? Ja, ich glaube, eine leichte Air Conditioning haben sie. Okidok. 네. 이 더위는 진짜 딱 한 3일 정도만 참으면 돼요. 그 뒤부터는 비비비비비 소식이라서 온도가 확 그래 내려간단 말이에요. 25도, 27도? 뭐가 좋은지 모르겠어요. 온도는 확실히 뭐 25도, 27도가 딱 좋기는 한데 매일매일 비냐 아니면은 햇볕 쨍쨍 빨래를 발코니에 말려도 바삭하니 잘 마르고 뽀송뽀송하고 해도 이글이글 타는 조금만 움직여도 땀이 송글송글 나는 그런 더위냐 뭐가 나오세요? 저는 그래도 하도 오랫동안 좀 우중충한 독일 날씨를 봐왔기 때문에 아무래도 조금 덥더라 해도 해가 나오는 거를 선호를 하는 것 같아요. 더운 날씨 같은 경우는 저희가 그래도 어디 피싱이라도 할 수 있잖아요. 수영장이라도 가든지 아니면 좀 더위를 피해서 좀 늦게 외출을 한다든지 아이들이랑 아니면 뭐 그늘 밑에서 좀 쉬던지 그게 이제 옵션이 있는데 비가 오면은 뭐 그냥 무조건 실내잖아요. 그러니까 그거 때문이라도 쨍쨍한 날을 좋아한답니다. 우와, 한국 국기를 갖고 왔어? 네오 왔다. 우와, 태극기. 태극기야 그거. 선생님이 줬어? 아니, 그러면? 내 가방에 그쪽이 들어갔어. 혼자. 혼자 가방에 들어갔어? 여기 야스민 똥똥똥똥똥똥. 조끼 야스민? 아니, 어. 야스민의 집에 어. 안 와서 똥똥똥 유치원으로 들어갔어. 토끼가 유치원에 들어갔다고? 아니, 그 토끼 아니야. 토끼야. 조끼? 봐. 국기 맞아 우리 한국 국기는 태극기라 그래. 태극기. 그 토끼. 맞아 태극기. 그 아버지 할머니 보내줄 거야. 그래 내가 거기다가 예쁜 편지도 써가지고 그림도 그려서 보내주면 되겠다. 아니, 여기 안 돼. 여기도 안 돼. 아 그래 맞아 태극기에 낙서하는 거 아니지? 그치? Du hast ihm noch nicht eingeschrieben. Oh, manche. 엄마, 어? 자동차에도 톱니바퀴도 있어. 맞아 자동차에도 톱니바퀴 있어. 어디? Antwort lautet ja. 안쪽에.